ㅂ받침을 넣어 글자를 써 봅시다. ㅂ받침은 비읍에 읍소리를 넣어 잊고 씁니다. ㅂ받침을 넣어 글자를 써 봅시다. 가에 읍소리를 넣어 갑. 야에 읍소리를 넣어 얍. 가에 읍소리를 넣어 법. 려에 읍소리를 넣어 렵. 모에 읍소리를 넣어 몹. 뷰에 읍소리를 넣어 뷰옵. 뷰에 읍소리를 넣어 숲. 숲. 유에 읍소리를 넣어 육. 즈에 읍소리를 넣어 즙. 시에 읍소리를 넣어 집. 가에 읍소리를 넣어 갑. 가에 읍소리를 넣어 답. 가에 읍소리를 넣어 봅. 후에 읍소리를 넣어. 후에 읍소리를 넣어. 후에 읍소리를 넣어. 후에 읍소리를 넣어. 가에 읍소리를 넣어.